스스로 완전히 타인이었던 사람만이 타인을 진정으로 이해할 수 있다. 에리히 프롬.
고독이란 내가 나와 함께할 수 있다는 인간 조건이다. 외로움이란 내가 하나에서 둘로 분화할 수 없을 때, 즉, 내가 나와 함께할 수 없을 때 찾아온다. 한나 아렌트.
세론을 따라서 세상을 사는 것은 쉽다. 고독 속에서 자기의 의견을 따라서 살아가는 것도 쉽다. 그러나 많은 사람들의 한가운데서 독자적으로 고독을 우아하게 지키며 살아가는 사람은 위대하다. 에머슨.
고독한 것이 두렵다면 결혼을 하지 마라. 안톤 체홉.
미지를 향해 출발하는 사람은 누구나 외로운 모험에 만족해야 한다. 앙드레 지드.
홀로 행하고 게으르지 말며 비난과 칭찬에도 흔들리지 말라. 소리에 놀라지 않는 사자처럼, 그물에 걸리지 않는 바람처럼, 지늘게 물들지 않는 연꽃처럼, 무소의 뿔처럼 홀로 가라. 수타니 파타.